안녕하세요 여러분. 오늘은 콩이를 데려와 봤어요. 저희 집 강아지입니다. 5살이에요. 지금 탐색 중. 새로운 집 탐색 중. 여기 위에가 빠졌네. 콩이야. 어디야? 여기 어디야? 응? 여러분, 오늘은 1박 2일만 왔어요. 일단 도착했는데 도착하자마자 윈드스크린 설치하고 저 이제 밥 먹으려고요. 후다닥 늦은 점심을 먹어볼게요. 먹는 거 아니에요? 오! 언니 라면 먹을 때 깎아줄게. 여러분, 오늘 저녁을 또 먹어볼게요. 오늘 저녁은 열탄불고기 가져왔거든요. 다 먹고 딱 밥까지 볶아줄 거예요. 저기요. 봐봐.
열탕 불고기에 가운데 밥을 미리 넣었어요. 같이 먹어줄게요. 맛있겠다. 경원이야? 경원이야? 잘 밥이랑 이렇게 해먹어. 먹겠습니다. 야, 나도 알아보겠다. 어? 잘 알아봐. 아 진짜? 진짜 잘 숨겨놓고. 어떻게 된 거야? 너 경원이 맞지? 왜? 웃기잖아. 아, 그치. 일단 여기 왜 오지? 어떻게 연락이 돼서 왔지? 정말 키만 컸더라고요. 그 얼굴 그대로. 나 무슨 느낌인지 알 것 같아. 쉬야해, 쉬야. 그냥 가만히 있어도 설렐 것 같아요. 서로가 서로의 첫사랑이었나 봐. 너무 같은데? 너무? 신기하다. 요리를 했는데 바로 들어오네. 설마 아직 생각하고 있다나? 나온다는 거를 숨겼구나. 다들 식사를 하고 오셨어요. 존댓말 써. 왜 그래? 그때 이제 운동하거나 뛰어노는 거 뭐 이런 것도 되게 좋아하고 이래서 이래구나. 또 얼굴도 또 되게 뽀얗게 생긴 친구여서 키가 일단 좀 컸던 걸로 기억을 하고요. 기공자 같은 아이였어. 증락? 이름 되게 특이하다. 그렇지. 하이파이. 여러분, 저희가 신기한 걸 사봤어요. 커피 장작? 맞나? 커피 장작. 저번에 트레이더스 갔는데 커피 장작이라는 게 있더라고요. 너무 귀엽게 생겼죠? 오늘은 요걸로 불멍을 해보겠습니다. 사이즈랑 이게 너무 귀여운데? 오! 커피 냄새나? 약간 똥 냄새 나는데? 벌써부터 지저분해지는데? 벌써부터 단점이 보여요. 아니, 묵시르기가 너무 많이 떨어지는 것 같아요. 진짜 소리가 안 나니까 뭔가 비장전 안 되겠다. 뭔가 불이 위로 올라와야 따뜻하죠. 그치. 오, 조심해. 또 엄청 불. 여러분, 이 커피 장작 처음에 진짜 별로였는데 또 좀 시간이 지나니까 나쁘지 않은 것 같기도 해요. 그 처음 딱 탈 때 냄새가 별로고, 그러고 나서는 다 불 붙고 나면 냄새 별로 안 나요. 근데 너무 조용한 거? 조용한 거 말고는 다 괜찮은 것 같긴 하거든요. 근데 또 살지는 잘 모르겠어요. 뭔가 너무 조용해서
좀 사이즈도 딱 좋고 약간 장작이 예쁘긴 한데 또 살란가? 지그씨 또 살 거예요? 일반 장작 사자. 그냥 한 번 써본 걸로 됐다. 나쁘진 않다. 그 정도. 커피 장작 후기는 나쁘진 않다. 그 정도래요. 콩이도 깎아 하나 먹을까? 앉아. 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 손. 반대손. 코. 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 앉아. 기다려. 기다려. 먹어. 할 수 있어, 콩. 할 수 있어. 점. 옳지. 아이고 잘했어. 좀 됐다. 앉아. 앉아. 기다려. 먹어. 먹어. 오늘 점심은 열 칼집이에요. 지구씨가 맨날 먹고 싶다고 노래를 불렀던 콩이도 먹고 싶은가 보네요. 콩이도 먹고 싶어? 넌 네 밥 시간에 밥 먹었잖아. 어? 옳지, 옳지. 콩이 자기소개 한번 해봐. 콩, 말썽꾸러기. 자기소개 한번 해봐. 콩 이름 뭐예요? 1박 정도는 콩이 데리고 와도 괜찮은 것 같아요. 2박은 우리 서로 힘들어. 콩이랑 나랑 서로 힘들어.
무시 안 하면 이거 접는다. 여러분, 오늘은 1박만 와서 정말 별로 한 게 없어요. 오늘 낮에 엄청 자고 낮잠을 엄청 오래 자서 콩이랑 아직 안 가고 싶은가 봐요. 콩아, 가자. 우리 가자. 집에 가자. 집에 가야지, 우리. 집에 안 가? 가자. 아이고 착해. 저희는 여기 기둥만 세워주고 이제 떠나볼게요, 집으로. 가자, 콩. 가자, 우리도. 다음 주에 만나요.